ตาจ่อยเบิกเงินฉันไป 50,000 เบิกเงินไป 50,000 พ่อใหญ่จ่อยบอกว่า พ่อจ้างเขาเฮ็ดกำแพง มัน 24 ปล่อง ลาวบอกว่าจ่ายเงินพนักงานเขาไปแล้ว เพราะว่าเขาเฮ็ดให้แล้วแล้ว ไปเบิ่งเลย ประสานคันบ่เชื่อพ่อ โอ้ย ปวดหัว ไปแต่เบิ่งไปข่อย เขาบอกเฮ็ด 24 ปล่อง ได้ 12 ปล่อง ส่วนอีก 12 ปล่องน่ะ ลาวตั๋วเอาเงินข่อยพี่น้องเอ้ย อัพราคาค่าสร้าง ทั้งๆที่เงินเดือนก็ได้พร้อม ให้เบิ่งเลย อันนี้บ่แม่นเรื่องตลกนะจ๊ะ เป็นเรื่องจริง ดินก็กระยายเล่น เธอ ฉันเครียดมากนะ ดินกระยายเล่น เฮียนดินสร้างเฮียนบ่ทันได้มีอยู่นี่ กำหนดการออกพรรษาสิลงเสาเอกเสาโท แล้วก็สิสร้างเฮียน แต่ตอนนี้คือดินบ่พอ แล้วตาจ่อยบอกว่า ดินอยู่บ้านเฮา ราคารถละ 350 บาท เท่ากับในกรุงเทพเลยนะ กรุงเทพแค่ 400 แต่พ่อใหญ่จ่อยอัพราคาขึ้น แม่นี่แบบส่ายหัวเลย กูก็บ่อยากเถียง กูเลยจ่ายเงินให้ บ่อยากมีปัญหากัน แม่นี่บ่อยากปาก เพราะแม่นี่รู้อยู่ว่าพ่อใหญ่จ่อยอัพราคาขึ้น เพราะปกติดินที่ร้อยเอ็ดอะ 150 บาทต่อคัน แต่พ่อใหญ่จ่อยอะอัพราคาเป็น 350 บาทต่อคัน สองเท่าเลยเต้ สองเท่า พ่อมึงหัวดีแท้ บัดไปเฮ็ด บัดไปรับจ้าง ไปรับเหมาก่อสร้างเจ้าอื่นน่ะ ลดราคาให้เขา กดราคาเจ้าของลง ขายหินดินปูนทราย ซื่อสัตย์กับเขาแฮง มันพอกูนี่อัพขึ้น อัพขึ้น ถามว่ารวยไหม รวยเธอ แต่ปวดหัวแค่นั้นแหละ มึงเบิ่ง เห็นบ้านนั้นไหนก็ตำอกตำใจ ตำตา ตำปอดกูคัก ปลูกข้าวโพดให้ควายกิน ปลูกบักแตงโมให้ควายแทะเล่น ชีวิตกูสู้นะมึง แต่พ่อกูสู้กลับ